హలో, నా పేరు అర్షా సోరిన్ ఖాన్ అండ్ నేను ఫెమిరైట్స్ డ్రైవింగ్ స్కూల్ జాయిన్ అయ్యాను కార్ నేర్చుకోవడానికి. అండ్ నా ఇన్స్ట్రక్టర్ పేరు కవిత. అండ్ ఆవిడ చాలా బాగా చెప్పారు. స్టార్టింగ్ స్టీరింగ్ నుంచి గేర్స్ వరకు, రోడ్ మీద ఎలా వెళ్ళాలో, ఏ డైరెక్షన్ నుంచి వెళ్ళాలో, ఇంకా ఇండికేషన్స్ ఎలా ఇవ్వాలి, ఇంకా ట్రాఫిక్లో ఎలా నడపాలి, గేర్స్ అవన్నీ ఎలా చేంజ్ చేయాలి, అన్నీ బాగా చెప్పారు. అండ్ డ్రైవింగ్ టెస్ట్ కోసం 8H అవి కూడా చెప్పారు. ఏమేమి యూస్ఫుల్ అవుతాయి, ఎలా టర్నింగ్స్ చేయాలి, అవన్నీ కూడా చాలా బాగా చెప్పారు. థ్యాంక్ యూ కవిత మ్యామ్, థ్యాంక్ యూ ఫెమిరైట్స్.